তোমার কানো গরুর গাই এগু দেখি যা। ও আইয়া, তোমার এক গরুর গাই দেন কিতা? তোমার ওই গাই বেচতে বেচবা কিতা কি? সকালে যাবা দেখি, আর এখন বিকাল হবো। তোমার ওই গাই বেচতে বেচো না কি? দুধ খাওয়ার লাগি রাখছি এগু। আচ্ছা, না, গাই মনে করছ না তুমি, আমার এদিকে কিতা মনে কর তুমি? করাইতে আমার তো কোনো খেয়ালও নাই, কিচ্ছু নাই। বেটা, ইগে কিতা আরম্ভ করছে, আমারে দি গরু পালাইয়া বুড়া বানাইলার আমারে। ওই শুকুর! কিতা হইছে? আমি তো চাচা বেটা, বেন্দা দিবা সস্তে লাগি। ও, তুমি আমার চাচা নি? আচ্ছা, ঠিক আছে, হুনো। আমার মাইয়ে যেন কিতা খাইয়া তোমার ভাইগুরে জন্ম দিছলা। তো হইছে কিতা? বেটা আমারে খালি তার গরু রাখতো, খালি গরু রাখতো, আমি করতাম কিতা কও যেন, আর কিছু করার নাই। আমার মুখে তোরা খেয়াল করিও, আমার বয়স কতখান হইছে, ইখান তুমি তাইন তো কেউ বুঝরায় না। আচ্ছা, আচ্ছা, ইখান দেখা দিব নে, যাও। ও সোনার মাই, তুমি কে গো? তুমি আমারে চিনো না নি গো? না। এ? তুমি আমি কে? ঘটক। ঘটক? ও। কিতা করো? ও, বিয়া করাইয়া দে। ও সোনা বাবা, আমরা বিয়া হইছে না রে বা, আমারে বিয়া কান্তা করো রে বাবা, বাবা। ঠিক আছে, আমার বিয়া, ঠিক আছে। আমার বুড়া বেটা রে বা, আমারে তোমার বাপর কাছে লইয়া। তোমার, ও, তুমি বিয়া করাইছো নি আচ্ছা? ওই, আমি 300 খান করি আরছি, তোর এখান করাইতে পারলে বেটা, আমি 300 এখান আই দিছি। আই নি? ও। এ, চলো, আমার বাবার কাছে, বাবার কাছে চলো রে বা, চলো। তোমার বাপর কাছে, আমার বাবার কাছে চলো। আও, ও আমার বাপ চলো। আও, ও, আও, ও, ওখান আমরার বাড়ি। আও, আও। বাবা! বাবা! ও বাবা! ও তাইন আইছইন বাবা, তোমার লগে কিতা মাতিতা। আও, আও। আসসালামু আলাইকুম। ও, আপনে বউক্কা, আমি চেয়ার দিয়া, ও না, বাবা। বউক্কা। অনো, অনো বও, অনো বও। ও বা, কই আর কিতা, বুঝছো নি? আমার তো 30 বছর। মাত্র 30 বছর? ও, তাইন কিতা মাতিতা? তুমি মাতো, ও তান লগে। কিতা মাততা আপনি? আপনার ছেলে নি? আমার ছেলে। কত বয়স চলে? মাত্র 30 বছর। মাত্র 30 বছর, উপযুক্ত টাইম। ও বা, তাইন কিতা কইতা? তাইন কইতা, তাইন 300 খান বিয়া দিয়া আছইন, আর আমার উপযুক্ত টাইম, ফুয়ারে আবো বিয়া দিছো না নি? বিয়া দিতে আগো মাছর গোছা বাছিয়া দেওয়া লাগে ভাত খাইতে। দেখিয়া দিয়া দেখো না। ও বা, দেখো রে বাবা, আরে। বয়স 30 বছর অইয়া আছে, দেখো। বয়স আমি 30 বছর। আতো গনিয়া কুল্লার করি 300 খান হারছি বিয়া গড়াইয়া। আর ওখান দিলে আর ইখান দিলে 301 খান। বিয়ার সরঞ্জাম লাগবো নাই? জি? বিয়ার সরঞ্জাম লাগবো। ও বা, দেখো রে বাবা। ফুয়া আপনার বিয়া দিতা। সরঞ্জামর ব্যবস্থা আপনে করতা। উঠে, উঠে, না, উঠে। ও বউ। ও বা, কানো যাও বাবা, এরে। ও, মাতখান বুড়াইয়া দাও না বাবা। এরে, মাতখান বুড়াইয়া দাও না। ও বাবা। ও বাবা। বাবা। আও বারো। কে করে? আও বারো আমি। কে করে? আমার বাড়ি দেও। বাড়ি? আমার বাড়ি বাট লাগে। তুমি বাট দেও। এখান থেকে? বাট দেও, এটা আমি জানি না, বাড়ির বাট লাগবে, বাট দেও। বালা করি বাট দেও। আর বাঁচিয়া কিতা করতাম বেটা, দাদিও মারে, বিয়াও দে না, ফাঁস লাগিয়া আজ মরি দিতাম, যেটা বাটো আছে, আর ভালোর জীবন দি কিতা করতাম, ওগুলো শেষ ফাঁস লাগিয়া। ফাঁস লাগিয়া আইয়া আর জান দিলাইতাম ফাঁস লাগিয়া। ফাঁস লাগি মরি দিতাম। নাই, নাই, দম যা। যা, দম যা। যা, দম যা রে। যা রে। যা, দম যা। ওই, আমারে বাঁচাইও না, ওই। আমারে বাঁচাইও না। আমারে বাঁচাইও না তোমরা বে। আমার ঘরর বুড়ায় আমারে দাদিও মারে, ফুরন্দিও মারে, আরে গরু পালাইতো। আরে আমারে দি গরু পালাইতো, আমার ঘরর বুড়ায় না। তোমার কিতা অইছে? হুন রে ভাই, বয়স অইয়া আছে 30 বছর, এখান তা বিয়া দে না রে, বেটা তিন বিয়া করিয়া আছে। ও চাচা, বাড়িত আছইন নি বা, থুড়া বারউক্কা। ও, আপনার ফুয়া গেল, আম গাছো কিতা বাট লাগি গেল, কিতা ব্যাপার? আর তোমরা মাতিও না, বেটায় আমারে মারতা। ব্যাপার কিতা কইন চাই? বেটায় আমারে চাইরটা মারি লিতা এক করলে। আপনে মাতইন। কিতা অইছে, কইছে আমার। ফুয়া গেলাম কি, আম গাছো বাট লাগে, ব্যাপারটা কিতা? কিতা লাগে, কোন দুঃখে মরে গিয়া বাট লাগি মরে, আমরা দেখি আপনে আনি আর। উপযুক্ত সময় অই গেছে, বিয়া দিলাম না। আচ্ছা, আমরা কইছেন বইতাম না। দাদিও মারে, ফুরন্দিও মারে, গরু রাখাইতো, আমি কি আমার গরু রাখাল পাইছি, আমি যাই আর কি তার বাড়িত আর কি, আমি বাড়িত আর কি। আসসালামু আলাইকুম ভিউয়ার্স, আমরা এখন ভিডিও শর্ট একটা করছি, মানে এটা কিতা দিমু আপনাইন্তরে, কিলা কিতা করমু, সুন্দর লাগবো নি না, আমরা কিছু কইতে পারি না। তারপরেও আপনাইন্তে আমরারে সাপোর্ট করবা, আগুয়াইয়া দিবা, আমরা নেক্সট দিন ভিডিও ডালমু, আরো সুন্দর সুন্দর করি ভিডিও ডালমু। আর এই ভিডিওতে আসলে আমার বাবা আর ধরিলে আমার বড় আব্বা। আর নেক্সট টাইম আবার ভিডিও থাকবা আমরার লগে, চেষ্টা করমু তান তানরে নিয়া আরো সুন্দর ভিডিও বানাইবার লাগি। আসসালামু আলাইকুম।